ঢুকেছে, সে যেন আমায় ডাকে, বুঝি না। কিতা ব্যাপার? তুই খালি হাসো দেখি। এমনেউ হাসলাম। এমনেউ হাসে না, তুই নিশ্চয়ই কিচ্ছু লাগি হাসে। হ্যাঁ, দূর যা, এমনেউ হাসলাম। আর তোর গান, গান গাইতে পারস না, তোর গান গাইবার লাগি কে কইছে, উল্টা পাল্টা গান গাইরে। তাও তো আমি চেষ্টা করলাম। আচ্ছা, কিতা করলি দেখি? আমি চ্যাট করলাম। আমিও চ্যাট। কর দি। বালা, বালা, আমারে কইতায় না। আমি তো তুমারে সবটা কই বড়বড়াইয়া, তুমি আমারে কিচ্ছু কইতে চাও না। দেখ চাই, তোরে আমি কিতা কইতাম? আমি চ্যাট করাম, আমি তোরে কিতা কইতাম, কছ চাই? কার লগে চ্যাট কররায়? জানোস না নি কার লগে চ্যাট করো? তুই কার লগে ভিডিও কলে মাতরে? আমি মাতরাম কার লগে, তুমি তো জানো, আমি তো তুমারে সবটা কইরে। তাইলে তুমি লাগে যেমন আর জানো না, হ্যাঁ? মাতিস না, ডিস্টার্ব this না, যা কর। চ্যাট করি। কিতা? কিচ্ছু না রে ভাই, তোরে কওয়া যাইতো না। ও মাই গড, ভাই, হেরান অইছি। এই, তুই ইলা চাইস না। বাচ্চা, তুই তোর ভাই কাম কর। এ, তুমি আমারে লইয়া হাসরায়। আর দূর যা, তোরে লইয়া হাসতাম মানে? তাইলে তুমি হাসরায় কেনে? যা, হর, হর, মাতিস না, তুই তোর যেতা কর, ওতা কর। আমি কিতা করলাম? তুমি আমারে লইয়া হাসরায় না নি? আমিও হাসমু। আল্লাহ নবী মানে যারা তারাই হইব মুমিন, না মানিলে জাহান্নামী কে হইব তার জামিন। আর কুকর্ম করিয়া চলে, বারো ভাষা কথা বলে, আল্লাহর কথা নাই তার দিলে, সে হইল বড়। বুঝলাম না। এরে, আমি একটা জিনিস বুঝলাম না, আমি ইনো বইয়া ফুর্তি খান করলাম। তুমি কেনে ইনো আমার কান্দাত বইয়া উঙ্গাইরা, হে? তুমি ইয়া ঘুমাও না কেনে? ও, না জানি না। তুমি বিছনাত না গেলে আমি ঘুমাই গেলাম, তুমি লাগাইবা চিল্লা চিল্লি যে। কান্দাত একবার বইতে পারো না, রাস্তার ও তার লাগে দূর। আমার কান্দাত বওয়া লাগতো না রে সোনা। তুমি তুমার গিয়া ঘুমাও। আমার যে সময় ঘুমাইবো, ওই সময় আমি ঘুমাইমু নে, বুঝছো নি? তুমি এরে, ও, হুনো চাই, ও ফুলি নবীর মনে হয় যা। কিতা হুনতাম? ও, হুনো চাই, ওতা মনে হয় আগো ঘুমাইছিল, হুনো কিলা মাতে রে হগুই। হুনো চাই, আমি বুঝলাম না, তুমি তারে কইছো না নি ঘুমাইবার কথা? দুই ফুলিরে লই আমি বড় একটা সমস্যার মাঝে আছি। এই সাম্বি, আস্তে। আব্বা আম্মা হুরমুত বুঝোস না কেনে? তে তুমি হাসছো কিতার লাগি আগে কও আমায়? আমি হাসছি, তাইন আমার লগে মজা কররা, আমি তাইনর লগে মজা কররাম। ও হাসরাম। তুমার লগে তাইন মজা কররা নি? তুই মজা কররাম মানে, আমরা চিটিং এ মজা কররাম। তোর লাখান অইছস নি? প্রেমে পড়েছি মন, প্রেমে পড়েছি। জানো নি আফা, তাইন নানি কইছইন আইজকে আমি নানি গান গাইতাম, তাইলে কিলাখান কইতাম, তাইলে কি আমি গান প্র্যাকটিস করি। ঘুমাইতায় না নি গো? এই, অত ধীরে ধীরে আসো কিতা গো? ও দেখো চাইন, ফুলিন যে আবো হজাগ, ইটা খিয়াল আছে, ইতারে ঘুমাইবার কথা কইছো না নি? কি একটা বার মুখ কান বন্ধ করো, প্রতিটা দিন তুমার ওই এক হালত। একটা বার ও যে বইছি না, আমার এখান জান না নি, কও চাই। প্রতিটা দিনও তুমি তুমার ও ফুতি লইয়া আসো, ফুতি পড়তে আসো, ফুতি শেষ করতে করতে তাহাজ্জুদর সময় অইয়া আর তারপরে নমাজ পড়ো, এরপরে গিয়া হুতো। এর মাঝে প্রতিটা দিন ও ফুড়িন্তর কান্দাত আমারে পাঠাও। গিয়া দেখি গুন ঘুমো, হুদার কানা গা। ঘুমর মাঝে উঠিয়া কইন, "খাউয়া ধান খাইলা, তে কিতা, তে কিতি, আমার মাথা উঠা খাইলেন।" ইতা ঘুমো, হুদার কানা গা মোবাইল থইয়া ইতা বেমলাইন রে ভাই। আমার আর ভালা লাগে না, তুমার বইন তো ইয়াও না, তি রই গিয়া। হ্যাঁ? যাইতাম। আচ্ছা, আমি গেলে তুমি খুশি তো? হুনো, ও আমি আইজ যাইমু। কাইল আর যাইতাম পারতাম না, দরকার অইলে তুমি গিয়া দেখবায়। প্রতিদিন কিতা একবারে ডিউটি পাইছো না কিতা? হুনো, ইনো না উঙ্গাইয়া, গিয়া দেখো দুইওটা হজাগ নি। হজাগ যদি নয়, তে কুদাইয়া ঘুম পাতাও। আর যদি দেখো দুইওটা ঘুমাই গেছে, তে মোবাইল দুইওটা নানি, কুনুমন্তে দুইওটা মোবাইল লইয়া আইও। বড় এক সুন্দর কথা কইছইন ঠাকুরে, কিতা যে কইতাম আপনারে। একদিন যে কইছলা, লগালগ গিয়া মোবাইল লুকাইয়া থইছলাম, বাদর দিন সকালে উঠিয়া, তুমি তো গেলাগি তুমার কামে বারাইয়া। আর বাদে ইতা কিতা করছইন জানো নি? মিস্ত্রি বর তালা ভাঙ্গিয়া দিও গিয়া মোবাইল নিছইন গি। আবার কইরা নি মোবাইল আমি নিতাম, আমি পারতাম না। ওই, তুমি কুন কাম কান্তা পারলায়? ঠিক মতো কুনু কামও পারলায় না। অইলো ফুতি কান্তা শেষ করো না। আল্লাহ নবী মানে না যারা তারাই হইব মুমিন, না মানিলে জাহান্নামি কে হইব তার জামিন। আস্তে, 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 আস্তে। কুকর্ম করিয়া চলে, খারাপ ভাষায় কথা বলে, আল্লাহর কথা নাই তার দিলে, সে হলো বড় কওমি। ও দেখো, আবার ঘুমাই গেছে। আবার। ও হুনো, ও হুনো। এ শাম্মী, সাদিয়া, দরজা খুলো না বে। দেখো, শাম্মী, কুন্তা খুললা নি দুয়ারিখান? খুলা দেখি। দুয়ার খুলা, আমিও এক পাগল আসলে। ও সাদিয়া আপু, গানটা যে সুন্দর। শাম্মী রে, ছবিটা দেখছস না, কত সুন্দর। আমার ধোয়া লাগবো। না, না, অইতো না। যা চাই, হর চাই, অন থাকি। ও মা, ধান খাইলাছো। ইয়া মাবুদ, দেখরায়নি, দুইও গিয়া দুমছে নাক ডাকরা। আর মোবাইল দি ওটা তো ফালাই আরো। হায় রে হায়, মোবাইল টিপাইতে টিপাইতে ইতার যেমন মোবাইল ইগুন গলার মালা অইগেছে। আর তারার বাপে তো মনো কররা, তারা দুইও গিয়া উলি দিরা। কিও? হায় রে হায়, কিলা যে বুঝাইতাম, বারবার কইছি, "এ বেটিন, তুমরা ইতা মোবাইল টিপাইও না, টিপাইও না।" না, আমার কথা তারা হুনাত না। এখন, হ্যাঁ? খাওয়া ধান খাইলিলো। শুনছি নি? তার বংশর কুনু গিয়া দেখছিল নি যে খাওয়া ধান খাইলিলো? হায় রে হায়, তাই কত জাতর মাত হুনবা রে। কিলা যে তানরে বুঝাইতাম। তারার বাপরে গিয়া কই যে ইতা কীর্তি কাহিনী যেতা কররা, ইতা সব টিন ঘুমর মাঝে ইতা কররা। আল্লাহ রসুল। সাদিয়া আপু, আমরা যাইতাম বিয়ানে। হ্যাঁ? দূর যা, দূর, দূর যা, হর অন থাকি। আল্লাহর দুয়াই মনো অলা কর রাখি। অভিনয়টা কি নয়? মাই বা, মাই বা। আস্তে আস, আস্তে আস। আম্মা কিচ্ছু বুঝতে না, আম্মা কিচ্ছু বুঝতে না। তুমি তো আসার নাক ডাকো। এই না, আমি নাক ডাকি না। তুমি নাক ডাকো। আমি আর প্রতিদিন রাতকে আমি পরে ঘুমাই, আমি চাট করিয়া দেখি তুমি প্রতিদিন নাক ডাকো। আমি ওরা নাক ডাকি না। তুমি আরো না করো। তুমি তুই কিতা করস? আমি এদিন ভিডিও কইরাম, এদিন ভিডিও কইরাম। আম্মা সকালে উঠে কইবা। মুসলমান যারা শান্তিতে থাকে, যায় না তারা সকলেরই ডাকে। হ্যাঁ রে, হ্যাঁ। রাখে বুকে, দূর হয়ে যায় সব শয়তান। তোমার আসলে নাই। বেড়া লাগাই দিলা ফুতির বাজে। বেড়া লাগাইছি। তে বেড়া তুমি লাগাই। যে আমারে বেড়া লাগাও, ও যে প্রতিটা দিন ঘুমর মাঝে। তুমি কি যা শান্তিটা পাও নি, কও চাইন আমারে। একটা বার, ও যে ফাটাইলে, গিয়া দেখি ফুড়িন্তে মোবাইল থইয়া, দুম নাক ডাকাইয়া ঘুমাইলা। আর কিতা কইরা জানো নি? ও ঘুমর মাঝে। এ গিয়া করে কিতা, খাওয়ায় ধান খাইলার। তে সি কিতা তে কিতা মাতরা, ও ঘুমর মাঝে ইতা বিগবাইরা। আমি তোমারে কইলাম, এর বাদে তুমি মানো না। আচ্ছা, ঘুমাইছইন তো, ঘুমাই গেলে ঘুমাইছইন, আর মাতার দরকার নাই। সমস্যা হয়ে গেছে। সমস্যা? কিতা সমস্যা? তুই তো সবসময় আমারে সাহায্য করস না নি? করস না নি? আমি তোর বোন না নি? অয়, করি তো। আমি তো ছোট বোন না নি? অয়। আমার একটা সাহায্য করবে নি? সাহায্য? কিতা সাহায্য করতাম কইতে তো? ও যে, ও যে। ও যে কিতা? খালি আমতা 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 করে। ক্লিয়ারলি কিছু কয় না। ক্লিয়ারলি কস না, কিতা হইছে? আগে ক সাহায্য করবে। আগে তো কইতে হইবে, বিষয়টা কিতা বুঝিলে ওই। আমি যারে ভালা পাই না নি, তাইন বারিন্দাত। হ্যাঁ? ও কিতা কস? আমরা বাড়ির বারিন্দাত নি? হ্যাঁ? আমি যেন 2 দিন থেকে বার হইতে পারলাম না। তার লাগি দেখার লাগি একজন। আমি না করছি। আমি না করছি। কখন, কিন্তু কখন, কো সুন্দর করি কো, যাইবার লাগি থাকি। আমি না করছি, কিন্তু চাইতো না। তুই একটা ম্যানেজ কর। এই, আমি কিতা ম্যানেজ করতাম? কিতা ম্যানেজ করতাম? জানি না। নানি আমারে খুব বেশি ভালা পায়, আমারে একবার না দেখলে থাকতে পারে না। কইছে আমারে একবার দেখিয়া যাইব গিয়া। তুই ম্যানেজ কর আফা, তুই তো সবটা ম্যানেজ করস, তুই তো আব্বা আম্মা সবাই ম্যানেজ কর। প্লিজ বাবা। ও শেষবার, ও শেষবারের মতো। এই, ও যে দেখছাই, তুই আমারে কত বড় বিপদের মাঝে ফালাইছস। আচ্ছা, তুই দেখছাই, আমি তো একজনের লগে সম্পর্ক করি আজ 2টা বছর ধরি, অথচ হে আমার বাড়িও চিনে না। আর তুই একবার বাড়ি পর্যন্ত লইয়া আইলে, আমি কিলা সামাল দিতাম? ওই আফা, এ নানি আমারে যে ভালা পায়, আমিও তারে যে ভালা পাই। এ নানি একদিন আমারে না দেখিয়া থাকতে পারে না, আমি থাকতে পারি না। আমি না করছি আইতো না, কিন্তু আইছে। তুই একটু ম্যানেজ করস না। কিতা কইলে? ম্যানেজ করতে না। ওকে, আমিও চেঞ্জ হয়ে যাবো। আব্বা আম্মা যদি দেখইন না নি, আমি কইমু হে তোর প্রেমিক। তখন তুমি বুঝবায়। এখন কও, তুমি রাজি নি না রাজি? শাম্মী, হ্যাঁ, আমি তো মনে করতাম তুই ছোট মানুষ, তুই তো দেখা যায় ছোট মানুষ না, তুই তো আমার থাকি দুরন্ত চালাক। হ্যাঁ, তুই আমারে বেচিলে রে নগো। তাইলে তুমি রাজিও না কেনে? আচ্ছা, আমি ছোট মানুষ, আমার কথা হুনবায়। তুমি তো বড় মানুষ, তোমার বুদ্ধি আছে, তোমার বুদ্ধি দিয়া তুমি খুব ম্যানেজ করবা। আমি তারে লই আই। কত বড় বিপদের মাঝে ফালাইছি। এ বোন, হুন, আনা লাগতো না, তুই এক কাজ কর, তুই বারিন্দা থেকে তারে বিদায় দিলা। না, ইলা নইতো না। আমি এরে ভালা পাই। এখন যদি আমি না করি, যদি ব্রেকআপ দিলাই। বুঝোস না কেনে? হে তো তোরে দেখবার লাগি আইছে। তোরে দেখে যাইব কি? তুই দেখা করে আইও। আমি বাজু পাহারা দিমু নে। আমি বাজু ম্যানেজ করমু নে, যা। ঠিক আছে, আমি তারে কইমু। এ যদি মানে না, তাইলে কিন্তু আমি লই আইমু, তুমি ম্যানেজ করবায়। আমি জানি না, ব্রেকআপ হয়ে যাবো সেটা আমার। তুমি জানো নি, আমার ব্রেকআপ হইলে আমি কান্দিব। তুমি জানো নি, আমার ব্রেকআপ হয়ে যেত। না। আনিলাই না, তুমি তো বড় মানুষ, তুমি আব্বা আম্মারে বুঝাই দিবায়। আনিলাই। আচ্ছা, তুই যদি পারস, তারে এখন থাকি ম্যানেজ করে বিদায় দিলি। আচ্ছা, ম্যানেজ করে যদি পারি, তে বিদায় দিলাইমু, নাইলে কিন্তু লই আইমু। যা, যা তুই। খালি আমি যদি কুনু বিপদো পড়ি না নি, তে বুঝিস তোর খবর আছে। যা। আমার সোনা। যা। কত বড় বিপদের মাঝে ফালাইছে। আমার সোনা। মনে কর নিজের মোবাইল নিজের মাথাত বেজে ভাঙিয়ে দিতাম। আল্লাহ, আল্লাহ, তুমি আমার বিপদ থাকি বাঁচাইও। আমার বইনে যে আমার কত বড় বিপদের মাঝে ফালাইলো। আম্মারে যে সালাম বুঝ দিতাম পারমু, কিন্তু আব্বা, আব্বারে কিলা বুঝ দিব? ও আল্লাহ রে বাবা, কোন সময় উঠি যায়, আল্লাহ জানে। শাম্মী আয় না কেনে অত সময় ধরি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই, ভালা আছো নি? ভালা আছি। তোমার তো সাহস কম না, ঘরর ভিতরে তুমি আইলা। হ্যাঁ? তাইন না কইলো? এই, তোরে না কইলাম, তুই হন থাকি কি করতে? তুমি না কইলে, আফা কইছেন, আফা। আমি আফা। মানে, যখন আইছেন, আইয়ুক্কা না, একটু গফ করে যাইবা কিনে? তুমি কিছু মনে করিও না। তাই ওলাখান। এই তো আমার জি মায়া করে, দেখেন, কিছু কইছা? আফা, এই, কি হইছে কি? ওই, আপনারে আমি 2 দিন চটপটি খাওয়াইলাম না? ভালা লাগি গেল না? চটপটি খাইছি, বাইরে খাইছি, লাগি তো ঘরর ভিতরে আইতে হইবে। হ্যাঁ, বাইরে। ওখান তো আব্বা আম্মা নাই। আব্বা আম্মা নাই। তোমার তো সাহস কম না, তাই নাইলে বুঝে না, তাই ছোট মানুষ। তুমি কিতা বুঝো না নি, হ্যাঁ? তুমি অত রাতের বেলা মাইনষে বাজে হয়, হ্যাঁ? তুমি অত রাতের বেলা যে মাইনষের বাড়িত আইলা। আফা, আমি ছোট না। এই, শুনো না। আফা, তাইন তো আমারে চেটো কইলা, দরজাত নক করতাম। আমি এর লাগি আইছি। আমারে কইলা না দেখলে বাঁচতা নায়, 2 দিন হয়ে গেছে দেখছইন না। এর লাগি আমি আইছি, আমি কত ম্যানেজ করি আইছি, জানো? কিতা? কিতা কইলা তুমি? তাই তোমারে কইছে? জি। তাই তোমারে 2 দিন ধরি দেখছে না? না, না। না দেখলে বাঁচতো না। ওই। শাম্মী, ও তুই আমারে কইলে কিতা? আর অখন তাইন আমারে কইলা কিতা? ওরে আফা, আমি না তাইরে যে ভালা পাই, আমি একদিন না দেখলে থাকতে পারি না। ঠিক আছে। তোর ভালা লাগা, ভালা লাগা, তুই যে কত বড় বিপদো ফালাইবে, তুই বুঝলে নি কিচ্ছু, হ্যাঁ? আমি কিছু জানি না। তুমি তো বড়, তুমি আমার বড় বোন। না, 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 আমি বড় হইছি করিয়া লাগি এখন তোমারে লইয়া আমি, তুমি যেটা করবা, আমি ওটা লইয়া আফা, তোমারে লইয়া নাচানাচি করবো। আমি কি আব্বারে কই দিতাম না, তুমি যেন প্রেম করো। যা, গিয়া কই দেখি, যা, যা, কই দেখি। এই। কইতাম না। আফা ডরাইছে। আহ, তাইলে তো আফার দুর্বলতা তুমি পাই গেছো, না নি? দুর্বলতা? আমার দুর্বলতা কিতা জানো নি? মান সম্মানর ডর ডরাইরাম, আর কিচ্ছু না। আর নইলে দেখলা, অত সময় চিক দিয়া আমি আস্তা বাড়ির মানুষ দলা করিলাম, মানে খালি আমার বাপরে বুঝাইতে পারতাম না গতিকে, তো ও কারণে। তুমি মনে করো আমি দুর্বল, না নি? আফা, আপনার ব্যবহার তো চরম খারাপ। আপনে তো দেখি, আমি আপনার লগে যে ছোট বোনের হবু স্বামী, এরপরে আপনে আমার লগে অলা খারাপ ব্যবহার করা কোনো কা? আমি কিন্তু আপনারে সবসময় সালাম করতাম, সম্মান দিতাম, কিন্তু এখন দেখলাম আপনে যে ব্যবহার করা, সম্মান দেওয়া যাইতো না, আপনে তো আমারে হিংসা করা। আহারে, তুমি রাগ কররায় কেনে? তুমি তো আমার বইনরে চিনো না, আমি চিনি আমার বইনরে। তাইর ভিতর যে বালা, তাইরে যদি আমি কয়টা মায়া দিলাই, তাই আরো বালা অই যায়। জানো নি, আমি ছোট থাকি অখন অবধি যত আবদার করছি, তাই সবগুলা রাখছে। দেখলায় না নি, তুমার আওয়ার লাগি আমি ঠিকই কইছি, কিন্তু তাইরে কিলাখান ম্যানেজ করছি, অউ অইলো আমার বইন। না, না, আর সহ্য করতাম না। তোর বহুত জিনিস আমি সহ্য করছি, বহুত জিনিস আমি দামাচাপা দিছি, আর দামাচাপা দিতাম না। আগে তো একটা জিনিস করিয়া কাটাইয়া দিলাইছি, এখন যদি আব্বা আয়, তে কিতা করমু কছাই? কিতা করবে আবার? বুদ্ধি বার করবে। তুমার বুদ্ধির তো তুলনা নাই। আমি খাটর নিচে যাইমু গি, খাটর নিচে যাইমু গি। বুঝতা না। ভাই, আমার বইনরে দেখিলিছো তো, তুমার দেখা অই গেছে। তুমি যাও। না, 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 আর একটু সময় দাও। আমরা একটু গল্প করি না। গল্প করছি, গল্প রইছে বাকি। কোনো গল্প টল্প নাই। শাম্মী। আফা, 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 আমার আফা। আফা, আফা, প্লিজ, প্লিজ। ধরুন আপনি, আমি, আমরা তিনজনে মানে হালকা 15 মিনিট গল্প, 15 মিনিট গল্প করিয়া আমি যাইমু গি। আর 10-15 দিন বাদে আর দেখা। এই 15 মিনিট এনে দিলে আমার যে কোন 15 মাসের কাম লাগাও, আল্লাহ জানে। আফা, আমি তো ছোট, এরপরে আমি বুঝি। শাম্মী। আমার তো গরু, শাম্মী, টের পাইতাম। একবারে চুপ। আর বেশি কথা একবার টাস করে মারমু সবারটা। ও মিন, ও আবার উঙ্গালিত নি, আবার উঙ্গালিত নি। আমি বুঝলাম না। চুপ। তারা রুমো বন্ধ হয়, বেটা মানুষ কুনুগু হামাই দিল না। হ্যাঁ, মাবুদ আল্লাহ, ফুড়ির তারা সন্দেহ করতে করতে এমন এক হালত অইছে তুমার। ইতা মোবাইল বাজাইতে বাজাইতে মনে হয় ঘুমাই গেছো। ও মোবাইল বাজে, মোবাইলর মাঝে বেটাইন্তে মাতিরা। না, না, বেটা মানুষর মাত আমি স্পষ্ট হুনরাম যে কোন বেটা এগু আছে। এক কাম করো, তুমি গিয়া একটু দেখো। আল্লাহ, বাদ দেও। তুমার এক মা। বাদ দিলে অইতো না, বুঝো না কেনে তুমি, যাও না। তুমার যন্ত্রণা আমি আর ভালা লাগে না, ধুর। যে একটা যন্ত্রণার মাঝে আমি পড়ছি আর কি। মুসলমানি হয় ইমানি দলিলে আছে প্রমাণ, পড়িয়া দেখো আল কুরআন। আম্মাইরা, আম্মাইরা। এই, আমি কোনো তোলা নাই। ঠিক আছে। কিতা বেটি, নজাগ নিবে তুমরা? কইছি না নি ঘুমো। তাইন তো বিশ্বাসও করইন না আমার মাত। ও যে ঘুমো না যে আমারে ডাক খাইয়া। দেখো বালিশ একটা ধরছে পাওয়ার কান দাম কা। বালিশ কুনুদিন তো মাইনষে পায়ে দি দেয়নি। তারে লইয়া যে বড় এক যন্ত্রণাত পড়ি যিবো। আ বেটি। এই। ও দেখো। আল্লাহ মা। এ শাম্মী, তুই বেশি করলি রে কিন্তু। আচ্ছা, যা। তার মানে ওখানে ঠান্ডায় কররা রে। লেপ ওটা উড়াইবার ব্যবস্থা করে। তো গিয়া, তুই এখন। কিতা বে? আম্মা, আম্মা, কোন সময় আইছো? কোন আইছি? কেনে বেটি? তোমরার বাপর যন্ত্রণায় আর ভাল লাগে না গো মাই। ও দেখ, সারাটা দিন কাম করতে করতে এখন রাইত তোমরা হকলরে উঠাইয়া থইয়া আমি খালি মাথাখান বিছনা আনো লাগাইছি। আর তোমরা রাহে পাগল অই গেছো। না, চাই তোমরা ঘরো বুঝি বেটাইন্তর মাঝে মাঝে। হ্যাঁ? ইটা কে কইছে আম্মা তোমারে? তোমরার বাপে আর আম্মা। আব্বা ইতা হামদু কইছে না আম্মা। আমরা ঘরো বেটাইতে হইতে কি? আচ্ছা, তোমরা আম্মা, তুমি ঘুমাইছিলা নি? না, ও কইলাম না বেটি, ঘুমাইতাম আছলাম, তোমরার বাপে ওটা হালত লাগাইছে। তোমরা উঠা মিলে ফুড়ে। না, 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 গরম লাগে আম্মা, গরম লাগে। জি, গরম লাগে। হ্যাঁ। আচ্ছা, ও, ইয়ার লাগা আমি গেছো দিও। ওই, ওই। আচ্ছা, তাই ফ্যান ছাড়িয়া দিয়া দিলা, হ্যাঁ? আম্মা, ফ্যান ছাড়া তো। তোমরা, আচ্ছা, একটা জিনিস বুঝলাম না, তোমরা অত শান্তি করো না। আম্মা, গরম লাগে বেশি, গরম লাগে, ওটা লাগে। ফ্যান ছাড়তা না, তো মাইরে কইলো তো ফ্যান ছাড়িয়া। না, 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 ফ্যান ছাড়া নে। আর খাই থাকে মোবাইলটা একটু কম চালাইও তুমি। মোবাইল চালাই না, আম্মা। মোবাইল চালাই না, আম্মা, মোবাইল চালাই। মোবাইল নাই, ও তো, ও তো, ও তো বালিশ তো মোবাইল। হয়, ঠিক আছে। আচ্ছা, হ্যাঁ? আচ্ছা, আচ্ছা। তুমি তুইও বাবা? আচ্ছা। আর কোনো না দেও যে খালি বিব্বা। অশান্তিতে ভুগছে মুসলমান, ইমান আমল ছাড়িয়া কেহ হইল না ফরমান। ও দেখো চাই, ও দেখো, তাইন গিয়া মনে হয় তার লগে গফো লাগি গেছে। হে, মানুষটারে লইয়া পারলাম না, পারলাম না, বড় একটা অশান্তির মাঝে আছি। যেমন মা, এমন ফুড়ি। মা যদি একটু জুইতে আসল, তো ফুড়ি নোলা চললো না। আমি ঘরো সব সময় থাকি না, তুমি থাকো, ফুড়িন্তরে খিয়াল ফুড়ি রাখো। আর মোবাইলটা থাকি অন্তত পক্ষে তারে মুক্তি দেও না। মায় আরো আশকারা দিয়া মাথাত তুলে। ঘুমাইয়া কিমান হারছে বিচারি, তার কান্দাত গফ করে। এরে কই গেলায়, আইলায় নি? উঠি যাও। ভুলিয়া গেছো বিধান, বিধানেই সমাধান। কালকে তোমরা লাগি মোল্লা কাছে গিয়া তাবিজ একটা আনা। তাই লাগি আম্মা, তাই লাগি। হ্যাঁ? কালকে আম্মা ঘুমার মাঝে তাই লাগি, তাই লাগি, তাই লাগি আম্মা। আমি মাতি না, তাই আচ্ছা, লাগি। তুই ওজনের লাগিও আনবো, আমি একজনের লাগি না। আমি তো তুমি তাইন ঘুমো থাকো। ও তুমি তাইন যে বিব্বা, তখন তোমার যে বাপে পাঠাই, পাঠাই আল্লাহ আমি আই। আইয়া তো দেখি তোমার ভিতরে থাকে। ইয়া আম্মা, তোমার নানি কিতা গরমে বোধহয় প্রেশার লাগে না? হ্যাঁ। আচ্ছা, আমার বাড়ি দেওয়া লাগতো না গো মা, আমার তোমরা ও এক বাড়ি দেওয়া থাকো। আমি হেরান হই যিরাম, আমার প্রেশার বাড়ি যায়, তোমরা যে চিন্তা। আমি তোমরা বাপর তো এই চিন্তা নাই আমার লাগি। আম্মা, তোমার প্রেশার বাড়ি যাবো। প্রেশার বাড়ি যাবো, আম্মা, যাও। আচ্ছা, তা আমি গিয়ে উঠি রে, যাও, দিলে আম্মা, কোনো চিন্তা করি না, উঠি রে, যাও, যাও। বারবার কইলাম, ঘুমটাও নাই, ঘুমিতে এমনি বিপাইয়া, ঘুমোর মাঝে। ও যে আমার ঘুমটা ভাঙাইলা, আচ্ছা, এটা আমার জান নাই, হ্যাঁ? সারাটা দিন কাম করতে করতে খালি আমার মাথা খালি, খালি বাতাইতাম পারছি না, বাড়িত লাগাই দিলে খালি ঘুমিতে, বেটাইন্তে দাঁড়িয়ে গপ করে নি, বেটাইন্তর মাত হুনা জানি। ইটার সঙ্গে আমার ভালা লাগে না। আমি আর কোনোদিন পারতাম না, তোমার ঘুমিতে তুমি গিয়া আহা, দেখছো তো ইসে রানী, আর বাতো করে কোনটা রাখতে নাই। আর আমি পারতাম না কোনো সময়। এ নিয়মে খেয়াল রাখতা, আয়। তুমি খেয়াল রাখো। কিচ্ছু মাতো, কিচ্ছু মাতো, কিচ্ছু কও। মুখের মাঝে মেরা ফেলে। ইগু তোলে না, আড়াই হাজার পারলো না। আমি তো ঘামি একবারে মুয়া ফিট লাগি গেছে, আমার দম আটে। তুমি তো আমার মুয়া ফিটটা লাগি গেছো। আর আমরা দুই বোনের কিতা অবস্থা হইছে, আমরা বুঝি না। আরে আপা, এই আমার মাথা ছাড়ে। তোমার গরম লাগে না? ইয়াল্লা, রঙের একবারে উতরাইয়া পড়ছিল। আচ্ছা, আবার, আবার, আমার মনে কোনটা নিছে? না, আম্মা বুঝছেন না। আম্মা কোনটা বুঝছেন না? আম্মা সবটা বুঝছেন। দেখিস। আচ্ছা, আচ্ছা, মনে কর, আপনারও যে বুদ্ধি, খুব বুদ্ধি। আমার বুদ্ধি? হ্যাঁ, আমার বুদ্ধি, আমার। কিচ্ছু ছিল না। তোমারও বুদ্ধি আছে। আমারও বুদ্ধি আছে। কারণ ওই যে বুদ্ধিটা কম সময় করছে না নি, আমি তো দেখছি সুন্দর আইডিয়া। এখন কিতা করবো জানো? প্রত্যেকদিন রাইতে আইবো। কিতা কইলে? তুমি প্রত্যেক দিন আইবা নানি? বাক্কা সাহস বাড়ছে তোমার নানি? আমার বোনের লগে যদি তোমার দেখা করার ইচ্ছা থাকে, বাইরে দেখা করবা, বাড়ির ভিতরে নায়। আর তাই যদি তোমার লগে দেখা করা যায়, আমি দরজা তালা মারি থই দিমু, তাই আর ঘরর ভিতরে আইয়া ঢুকতে পারতো নায়। তোমার তানোর কারণে মাঝখান থাকি বিপদো আমি পড়তাম। এই, তুই বেশি মাতবে না, টাচ করি মানুষটা সর। আফা, আমি জিক্কা গরম হইলাম না, দেখিও নি? হ্যাঁ? ও, সুন্দর করে মাতো। আমার অবু জামাই। তুমিও কইছো না নি আমার জামাইরে মায়া করবা, হ্যাঁ? এরপরে যদি তুমি মায়া করো না, আমি কিন্তু সবটা গিয়া কইলুমু আব্বা আম্মার কাছে। তখন তো আমার কইবা, "সোনা বইনে, কিচ্ছু কইস না, কিচ্ছু কইস না।" আমার কিচ্ছু দিলেও আমি আর হ্যাঁ। আচ্ছা, সবটা কইলুমু। বাবা, আপনার যে যার লগে সম্পর্ক না নি, তান্ডব আনা দিব। আমরা দুইজনে গপ করবো। ওই, আমরা দুইজনে গপ করবো। যাইবো, যাইবো। তুই গপ করবে, আমরা গপ করবো। শাম্মী, আচ্ছা। আফা। এরে, তুমি আমার গুনাহ দিতে বলো। চুপ। একবার চুপ। চুপ করে, থাম, থাম না। আমরা আর দুদিন পরে বিয়া করবো। দুদিন পরে বিয়া করবে? আবু তো বিয়া করছস না, বিয়া করবি। করিলিমু। আপনারে তো লাগবো, সাক্ষী লাগবো তো। সাক্ষী ছাড়া অইবো না। সাক্ষী, এ বিয়ার সাক্ষী লাগে না? অবশ্যই। হ্যাঁ, আফা, তুই সাক্ষী দিবে না নি? হ্যাঁ? তুই আমার বোন। তোর বিয়া কে সাক্ষী? আমি। কে সাক্ষী তো? ওখানে তুই সাক্ষী দিতে না। না, আমি তুই সাক্ষী দিতে না। না, দিতাম না। কইতাম নাকি আম্মারে? কইতাম নাকি? এই, কইতাম না। তুই আমার ডর দেখাস নি, হ্যাঁ? ডর দেখাই। ডর দেখাই। কথা আছে না নি? হুন, হুন, হুন। সুজা আঙ্গুলে ঘি না উঠলে আঙ্গুলে তীব্র একটা হাসানি, হাসানি। আমি সবটা চিনি। কালকে যাই। তুমি কোনো চিন্তা করিও না, হ্যাঁ? তুমি প্রতিদিন আইবা, আমি তোমার লগে প্রতিদিন দেখা করবো। আমি গান গাই। বইনা, বইনা, আমি গেট তালা মারি দিই। ও, কোনো লাভ নাই। আমি গেটের চাবি আমার কাছে আছে, আমি খুলে নেব। আচ্ছা, এক কাজ করি, আমি এখন যাই কি? যাই, যাই নে। আর একটু সময় থাকো না। সামনে কইছি হরিয়া থাকতে। হর। আফা, তুই তো করস না। তোরে যে সময় আদর করে ধরি, তুই তো না করস না। আমি তোর বইন, ঠিক আছে নি? তাই না, জামাই বা। এটা পরপুরুষ। পরপুরুষ না বে। আমরা একজন আরেকজনরে ভালা পাই। আমরা একজন আরেকজনরে ভালা পাই, একজন আরেকজনরে বিয়া করবো। তুমি আমারে কইছো না নি বিয়া করবায়? হ্যাঁ। আমার বইনে বুঝে না, তুমি তো পারো বুঝাইতে। তাই ছোট মানুষ। এই, বুঝে এখন। না, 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 আমার কথা রাইট আছে, আমার কথা রাইট আছে, আমার কথা রাইট আছে, আমার কথা রাইট আছে। না, কেনে জানো নি? আমার কিছু বিয়ার পরে। হয়, বিয়ার পরে। বুঝে রাখো, বুঝে রাখো, আমার বইন বুঝে রাখো। আর তো 2 দিন। 2 দিন? আমরা কিলাখান বিয়া? আমি কিন্তু অইলো বাইকে গিয়া বিয়া। না, না। 2 দিন? 2 দিন কিতা? 2 দিন পরে বিয়া করবো আমরা। হ্যাঁ। আপনি থাকবা। হ্যাঁ? অবশ্যই, অবশ্যই। সাক্ষী থাকবা? এক নম্বর সাক্ষী থাকবা। আচ্ছা, ও বই ওখানোর মাঝে নানি, প্রতিটা দিন ও কিতা যে পড়ো, কুনতা বুঝিও না, খালি কও ফুতি পড়রায়। একটা কাম করো, ইতা বাদ দিয়া নানি, একটা গীত ধরো, গীত হুনিয়া রাইত খান ফুয়াই দিমু নে। এছাড়া তো আর আমার কুনু উপায় নাই। হুনো, গীত অইলো বেটিন্তর, ইতা বেটাইন্তর নায়, বেটাইন্তর অইলো ফুতি। তাও ফুতি হকলর দ্বারা পড়া সম্ভব নায়। ইতা শতকরা গোটা 1 জনে পারে, তার মাজর আমি অইলাম একজন। ফুতি পড়া হুনো, ফুতির মাঝে কততা আছে, বুঝছো নি? খালি তো আছো গীত লইয়া আর ফুড়ি লইয়া ব্যস্ত। আয়, আর কি আছে তোমার বাকি রে পাগল মন, মরণ হইবে একদিন, দিবে কি আর লুকি? কোনো কিছুই কাজ আসিবে না, সবই তোমার ফাঁকি। ইমান রাখিও সাবধান, হইবে তুমি সুখী। ফয়ার ছন্দ আর ত্রিপদী, ইতা মিলাইয়া পড়া লাগে। অউ যে তুমি মাঝে মাঝে মাতাও, আমি নু বেড়া লাগি যাই, সুর ঠিক থাকে না, তাল ঠিক থাকে না। ইতা যদি সুরে সুরে তুমি ফুতি পড়ো না, ই ফুতি মজা লাগে না, বুঝছো নি? আগে আমরা অউ যে হাট কবিতা, ইতা তো অখন নাই, অউ যে হাট বাজারর মাঝে দোলা করিয়া একজনে পড়তো সময় সাময়িক ঘটনার উপরে, ইগুরে কয় হাট কবিতা। কি সুন্দর কবিতা পড়লা, আর মানষে গুলবেট দিয়া হুনরা। এর বাদে ইতা লেখরা মানুষও আছিল আলাদা। অখন ইতা কেউ লেখতেও পারে না, বুঝছো নি? ইতা আর হুনাও যায় না হাট কবিতা। ও, বুঝছি। অউ যে মনির যে ফাঁসি অইছিল, আর তিন পাতার কিতা কাগজ এখান আনিয়া দুমছে পড়লায়। পড়িয়া যে তোমার এক পারা চউখে দিবার ন, পানি পড়লো। ওই, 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 ওখানে ওটারে কয় হাট কবিতা, বুঝছো নি? হ্যাঁ। ওটা কবিতা আগে, হাট বাজারো মানষে মানে হুনতো। ও। এক মিনিট, এক মিনিট। হ্যাঁ? বেটা মানষর মাত আসলে আমি ওটা বুঝতাম না। রাখতে মাতিও না। হ্যাঁ? বেটা মানষর মাত শুনা যায়। আবার গেলা কি হনো? তুমি না, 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 বেটা মানষর মাত তো। তুমি এক কাম করো, গিয়া দেখো। মোবাইল বাজাইরা, আপু, আমি তোমারে কই, আমার বিষয়টা বুঝো তুমি। আমার তো প্রতিটা দিন বাটা, ও তো গিয়া পাই ঘুমো। আমার কথা অইছে, তারারে গিয়া যখন পাই না নি ঘুমো। আইজ দেখো গিয়া দুইও গিয়া মোবাইল চালাইতে চালাইতে ঘুমাই গেছো না, মোবাইলর মাঝে বেটাইতে মাতরা। আমি কইছি যাও, গিয়া দেখো, দেখো। আমি যাইতাম। হ্যাঁ, যাও, যাও। আচ্ছা, আমি যাইতাম। আপনে আপনার পড়উক্কা, আমার আর হুনা লাগতো নায়। আসি আসি এই ধরাতে জমিনে লাগিয়া, কুনু কিছু করিলাম না, আখের রইলাম ভুলিয়া। তনে মনে চিন্তা করে দেখো না ভাবিয়া, এত কিছু করিলাম আমি কিসের লাগিয়া। এই রে হায়। হায় রে হায় হায় করিয়া। কিতা? কিতা আবার? কিতা আবার? প্রতিটা দিন যে গান গাইবো, তো গানও গাইলাম। আমার নয়া করি কুনু গান গাওয়া যায়নি, হে? ও তো তুমি পাঠাইলা, গিয়া ভাই দুইও ফুড়ি ঘুমো। এই গিয়া কিতা? এই, আমারও কিতা, কিতা, আম্মা ইগুরে দিও না গো, প্রতিটা দিন ইগুরে খাওয়াও। আমারে তুমি খাওয়াইতে দেও না। কেনে গো আম্মা ইতা জিদ করো? ও ঘুমর মাথা জ্বালাই একলা একলা ফের ফের করে। ইটা তুই এটা ঘুমো তো। আচ্ছা, ঘুমো থাকলে অইছে। আমি মরলে সবার কাছে দোয়া করতে চাই। ও বাবা, মরে যা ঘুমাইবো। তোমার ফুতি পড়ো। যে সাজাই। আয় আর আজ আমি কাল তুমি যাইবা খালি হাতে, ভবে যত কিছু করছো, সব যাইবায় ফালাইয়াতে। তোরে আমি কইছিলাম নানি, আমার একটা স্বপ্ন আছে, জীবনের স্বপ্ন। আমি নানি বাগিয়া গিয়া বিয়া করমু, বাগিয়া গিয়া বিয়া করলে নানি সবার মনো থাকে, সবার মনো থাকে। না, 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 ও হুনরাম শব্দ, আর তোমারে দিয়া অইতো না। অখন আমি গিয়া দেখতে অইবো। আমার গেছে লাগে খালি বেটা মানুষ দেখবো। তোমার তো একটা সন্দেহ, তোমার একটা সন্দেহ, আমার আর বিরক্ত লাগতো না। তোমার ফুড়ি ও ঘুমো আছইন, দেখো গিয়া। তুমি তোমার নিজর চউখে গিয়া দেখো। আমি আর পারতাম না। ওরা যা, যা, তুমি যাওয়া লাগতো না। আমি যাই গা, ওখানে আমি না গেলে লইব নি। যাও, দেখো গিয়া। উদার আমার ফুড়ি বোন, তারা খালি দুষা দুষি, তার অভ্যাস। কিতা বেটি? আব্বা। আব্বা। তুমরা দেখি আবো বওয়াত, বুঝলাম না। তোর মায়ে কইন তুমরা ঘুমো, আর অখন দেখি তুমরা গোখরা, তুমরা আবো ঘুমাইছো না নি? আব্বা, আমরা ঘুমাইছিলাম। গরম লাগে, গরম লাগে। যে গরম লাগে, তাই বেশি গরম লাগে। তাই ছোটবেলা থেকে বেশি গরম লাগে। তাই। এই, রাইত কতখান অইছে? ঘুমাও। আব্বা, ও আব্বা, ঘুম থেকে উঠছি, একটু পরে ঘুমাইবো না। না, অখন আমার সামনে ঘুমাও। বালিশ টান দিয়া ঘুমাও। ও আব্বা, আব্বা, একটু পরে ঘুমাইরাম। আমার সামনে ঘুমাও, আমি ঘুমাইতাম পারি না। তুমরা রস সিরদা, খালি গফ, খালি গফ, গফ কিতা? ঘুমাও, ঘুমাও। তাই, তাই খালি গফ করে। এই, ঘুমাও, বালিশ টান দাও, বালিশ টান দিয়া ঘুমাও। আব্বা, ঘুমাও। একটু পরে ঘুমাই। ও, অখন ঘুমাও, ঘুমাও দুইওগু। বালিশ টান দাও, অনে ঘুমাও, ঘুমাও, ও ঘুমাও। আসসালামু আলাইকুম আব্বাজান, ভালা আছইন নি আপনে? হ্যাঁ? হ্যাঁ? ওয়ালাইকুম সালাম। আব্বাজান, তুমি ইনো কিতা? ইন কে? ইন কে? আব্বা। ও মাই, ই বালিশর তলর ই বাবাজি কে? আত দি কিতা দেখাস? আত দি কিতা দেখাস? মুখ দি ক। এই বেটি, ফিস ফিস করি কিতা কস? ফিস ফিস করি কিতা কস? সরাসরি ক কিতা? আব্বা, তাই আমারে নু 200 টেকা দিয়া একটা চকলেট কিনা দিছে। কেনে? কইতাম না করে। কিতা? আব্বা, তাই প্রেম করে। হ্যাঁ? প্রেম? প্রেম করে? ছি, ছি, ছি। না, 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 না। ও আব্বা, ইতা তাই আন্দু মাতের। আমি কিছু, আমি চিনিও না, চিনিও না, আমি ইন কে, আমি চিনি না। আব্বা, আমি জানি না, এই, তাই জানি। না, না, ছোটবেলা থেকে আব্বা যে শয়তান আছিল। তুই ছোটবেলা তাই শয়তানি করছে, তুই কই আছলে, তুই দেখলে কিলা ইগু ছোটবেলা শয়তানি করছে? কইছে, তাই কইছে। তাই কইছে না নি? ও বাবাজি, উঠি যাউক্কা আপনে একটু। আপনার দেখি রে বাবা। ও ফুত, তুমি কার কিতা? আব্বা, তাই প্রেম করে। তাই, তাই প্রেম, আমি আব্বা, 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 আমি জানি না, আমি চিনিও না, আব্বা। আব্বা জানো নি, আমি তাইরে কইছি, আব্বা আম্মা যদি হুনইন, তাইলে কিতা অইবো? আব্বা আম্মা অইলে তো গাইল দিবা। তাই কইছে, তোরে আমি 500 টেকার চকলেট কিনা দিমু। তুই কিচ্ছু কইস না। আল্লাহ রে, আমার মান সম্মান শেষ রে। আমারে দিয়া মারি দো। আমারে দিয়া জিত্তা দাফন করিলাও গো। আব্বা, তাই মানে ডেইলি প্রেম করে, মোবাইলে চ্যাটিং করে। তারপরে ঘুমায় না, রাইত ঘুমায় না। রাইত কে আমি ফোনে মাতে, ফোনে মাতে। গো, বাপর ইজ্জত লইয়া ছিটিবিটি গেল নাকি? ও বাবা, ও ফুত, তোমার নাম কিতা? ও রে ফুত, তোমার নাম হিবায় চাইও না, তোমার নাম খান কও। বক্কর। ও, তোমার বাপর নাম কিতা? ইরন মিয়া। ইরন মিয়া, চিনি লাইছি, ও ফুত, তুমি ওই যে রাইত করিয়া যে আমি গরিবর যে ইজ্জত খান্তা মাররায়। গাঁওর মানষে যদি জানাজানি অই যায়, তেনু আমার ইজ্জত প্লাস্টিক অই যিবো। আমারে তো কইছে না আইবার লাগি। আফায় কইছে, আফায় খালি কয় আমার লাগি। আচ্ছা রে ফুত, তুমি আইছো আমার ঘরো, আমার ইজ্জত নিলামো তুলিলিছো। কেউ জানার আগে আমি আমার ফুড়িরে নানি তোমার আতো তুলিয়া দিমু, তোমার গেছে বিয়া দিমু, যেহেতু বালা পাও। বুঝছো নি গো মাই, তোমার আপত্তি আছে নি? আব্বা, আমার কোনো আপত্তি নাই। হ্যাঁ, তুমি তো যেটা ভালো ডিসিশন নাও, ওটাও। আব্বা, তুই আমার বইন নানি, আব্বা? জি না। কান্দোস কেনে? বালা গো মাই, হুনো, বইন চিরদিন এক লগে থাকতো না, ও বইনর বিয়ার বাদে তোমারও বিয়া দিলাইমু। আব্বা, আফার এখন বিয়া দেওয়ার দরকার নাই, তাই মানে ছোট রইছে। আফা ছোট রইছে, তুমি বড় অই গেছো নি? আফা যখন ডাকিয়া আইছে, তে তো আফা লগে বিয়াটা জরুরি না নি? না, না, আমি তার যদি বিয়া অই যায়, আমার খেতে খাওয়াইয়া দিব, কিতা, দেখাশোনা করবো, তাই এখন বিয়া দিও না, আব্বা। না, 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 অইতো না, ফুত। ফুত, এক কাম করো, কাইল তোমার মা বাপরে লইয়া নানি, তুমি আমরার বাড়ি খান্তাত আইও, আমরা খুব শখ। বাবা, ভাই, মা বাপ তো বেড়ানি, হো না, বেড়ানি যে। এই বেটি, তুই মাতস কিতা লাগি দেড়িয়া? আমি ফুয়া লগে মাতরাম। না, আফা কইছে অইলো, অখন বিয়া বইতো না, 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 ইনো একটা সমস্যা অই গেছে। কিতা সমস্যা? ঘটনা অই গেছে, একটা ফেস লাগি গেছে। ফেস কিতা? ফেস? মানে কিতা ফেস না? আমি তো বালা পাই। কান্দে। হ্যাঁ? তাই না বড় কইছি না, এবার লাগি। আমি তো আফারে অনেক সম্মান করি। আফা। এ বেটি, তুই তো আমার বড় ফুড়ি গুতারে রে। তুই তো ফেসো ফালাই দিছস, কোনো দোষ নাই, আব্বা। দোষ নাই। তাই আনাইছে। নানি? ওটা লাগি তোরে আমি বড় করছি নানি। এই তুই কইলে না, তুই জাগা দিলে, তুই জাগা দিলে। এ রে, কই গেলায়? কই গেলায় গো? এ, হবায়, আও, আও, আও। আও, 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 সকালে দেখি যাও, ইয়া। আমি ঘুমাইতাম পারতাম না, এখানে আমার জানা আছে। এ রে, কইলা আইলু, কুনু বেটা মানুষ নাই, ওই দেখো, স্বয়ং দামান গরো। মানে? মানে অইলো ই বেটা মানুষ চকুত লাগে না নি? ওই, ওই তো। তে তুমি আইয়া কিতা খানা লাখান তুকাইয়া গেছলায়? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আসসালামু আলাইকুম, আম্মা। ওয়ালাইকুম সালাম। ও বেটা, হ্যাঁ? ইটা কিতা? তুমি আমার ফুড়ির ভিতর ঘরো হামাইলা কিলা? হামাইবো কিলা পাইলা? তোমার অউ যে কারবারি আইছইন খবর দিয়া নি হারাইছইন, আর বাদে দুষ ফালাইছে আমার অউ ফুড়ির উপরে। আম্মা, তাই আমারে প্রেম শিখাইছে। শিখাইছে রে, আমার বাপরে, আমার বাপরে, আমার বাপরে রে, আমার বাপরে রে, তুই আমারে কইলি না। বাবা, বাবা, আমি তোমার সুযোগ পাইছি না, বাবা। আমি পাইছি না। এই যে চিল্লাচিল্লি করে, গাঁওর মানষে যদি হুনতে পারে, মান সম্মান সারা যাইবো। জি, জি। তুমি একজন গাঁওর বিচারি, তুমি কেন বুঝতায় না নি? আব্বা, আমরা বিয়া দিয়া দিলাম। এই, এই, নির্লজ্জ বেহায়া বেটি, ইয়া শরম নাই, অখন এছাড়া আর কিতা করবো? আমার যখন ইজ্জত মরি গেছে, হ্যাঁ? আর যখন এখন ঘটনা ঘটি গেছে, তে আমি বিয়ারও ব্যবস্থা করা কইছি, ফুয়ার মা বাপ লইয়া আইতো, বুঝছো নি? আর তুমি তো তুকাইয়া বেল্লারে গেলাগি, কিন্তু ঘরো যে দামান, ইখান তো দেখলায় না। কিতা করবায়? স্বয়ং দামান ঘরো।